Ein Rempa-Pa-Ding. Rangun akha siya siya biya tusu dokta biya kan di mo siya biya te ton ni kan ni chak tu kan kai la akha ni kha MIT ya an kai ala kan ni atu BIT kan dak ti kami chak tu kan kai akha kan siya pressure welcome di mi kan nai e kan u le bol sen nan nan tong da ko ding kami pressure welcome akha BIT siya ba pa khat ni thun simi simla na yang ti ti le tu ni lakcha kala kala pek ding mi asang de we phun ra ong lo ni che ong lo ni che nan thai lo ding ka ti kan tin hang se se la pakhat pa ni sia pa phun ra ong nan a fieri ong mi ni den thai ding ma de fier chom min den thai thai ding ma de a ru da we a fier chop che an thai thai lo ding a te a sim mi zau pa ni gan thai la a sang to kai ka lo phu ding mi chu phalam trong na thiam na chu khami se go adang liang man om la phalam trong na thiam ni a kha chu a khami kha kan ruat kan ruat lang ning mi chu si dang kha yang man om la ti kha nuam ten a ka sim la ta kha la siang lem no si la chu nu kut kha van khier la เราไม่ดิ้งนี่คือเด่นที่สุดดิ้งจากค่ะมาส่งคอมเราเห็นมั้ยมาป้าเขาจะดูบอลจีเทสเซนตีด้วยเห็นดิ้งง่ายง่ายเลยจะก็ดูไปมาจะก็ทีเราคามิค่ะมาส่งเราเต้นมาร์ตาป้าจีนค่ะเขาล่ะคามิจากค่ะลายมีให้ฟ้ากันในหัวจะกันมาบินค่ะเราจะเว้ยกันฟ้าเลนค่ะไทยซีม่ะมาตาป้าดินค่ะเขาดินค่ะเขาสมอีนาซีประคัดฮีกำลังเทปไปหมดก็ไทยเราล้วนเราดิ้งจะกระสอมดิ้งไง standardization กันตัวอีอาฮีอเมซัดปีกันรวดหลังดิ้งไงกระดูมีจูเลยลงทุนมีน้องหัวหอยจ้องอันไหนหรอมีกันไหนหรอจ้องให้กันไหนเฉะจ้องกันไหนเฉะที่มีจ้องกันไหนเฉะมีฮีเสียงสิกันไหนง่ายง่ายที่มีฮีสัตย์ไทยคือสัตย์ไทยตัวนุ่มข้ามีโปรลีอันสิมีค่ะกันนี่ฝรั่งจ้องตาฮีข้ามีข้าเสบมีรังจ้องและฝรั่งจ้องค่ะกันไหนว่ามีค่ะอับบังวะอันนี้ค่ะอันสั่งได้รองค่ะจ้าตาตั้มเปลี่ยนงานเดี๋ยวฉะนั้นฟาร์มจงค่ะอัชชาตาอัชชาจวงเหลาอาเซียตาเซียจวงเหลามีรังจงตาจะเท่าเท่าข้ามีกันในต่างมีค่ะเสียงสิ่งง่ายๆที่มีค่ะกันรวดต่างได้เงินค่ะเราสมดุยข้ามีดิ่งค่ะชาร์ลฮอกที่มีป้าชาร์ลฮอกที่มีป้าองานมีค่ะคามีสงิคามาเตรวดจังดิงกระเราสอมดุกระไทยลายอะตู้อาร์ติเคิลฮินาจับูกระพังมีโปรลฮีPDF อินเสียรุนกระกวดเช็คจะแล้วเกี่ยมันเห็นอะจ้าดีลอินดุปังเลจูกระอีเมลกระไทยสุนอีกระเป๋าเราป่วยนะครับรักงานดิ่งเองกี่เมลาจากค่าอินสุดไทยอีฟลามฮีลายจ้องละมาฮีนั้นวานชาเซ็ตยังติดเลสสโคลาร์ปนีนั้นในเสียคาร์ทวนนี่จ้าเอเมนติสิจังงานจะเลยเดบราคิงที่มีมีรางนู่นนี่จ้าพีเอชดีดิสเตชันเราเรียนงานนี้ขมิปนีจ้าค่ะพีดีเอฟินเอาไหมคำมีจากค่ะเสียรุนจะและเสียรุนจะบูเราดีจากค่ะอุ้มีเรียนจากง่ายง่ายมีคำมีจากค่ะเสียนั้นดูปังเลยจู PDF อินค่ะดีลเทสิที่ค่ะขวัญสิมดูนี่ชาวห้องนี่สิมีฮีตู้เจียงฮีอัมพันอดีตเดียค่ะอันรวดหลายมีสิอีชาลูกนี่ไล่ลงศูนย์หัวจ้องหัวหัวนี้ที่ปรกอันไหน
adi himi proki ziangsi phalam tonga te himi hi ziang tin asive ti mi kha kan ruat lang ding in kha kalo som dui from phalam tong le kan thai thai mi gol tong le mi rang tong cha kha kan roi pha pha ding in kami ruat lang ding in kha kalo som du e pakhat na chu arbitrariness this is e arbitrariness dimi chu sulam pakhat kan siam tika hi kan mai kan lungkim mi hi se kau wi hi wi kan dimi hi jang ruang se lo kan lungkim ruang a si this is sim du mi chu e kaman sim tika kha kay ma ta ka lunga siam tuk lo kaman sim sa de wi hi ting di se la kan long kim le zu ting a se gao ding se gao lo mo fa lam zhong a kha a doctor gordon lu xin se mi pa kha zu lai mi po li wi hi fu pun ni nan gao de wi zao wen de e a za den gao le wi zao wen de se nan an tol an tol le hi wi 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 en de de an gao le he zao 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 wen de Jangan rasa macam tak elok. Jadi, ni dah ni semai mo. Ni lain ni boleh. Wei cakap nanti, cakap nanti lepas rawan kau, rawan ini dengan kau tu. Fei nanti lepas Wei nanti, ane yang cakap ni. Kami kah, Wei di kami kah, kan long kim misi. I kami kan falam zhong di kami dahi. Kan long kim che mi se zu long a kan theo thai mi se ya ti le zu kan long kim che lau mi a sia zu kan theo thai lau ding hi mi hi ke ball pen ti se la zo man ni nan thai lau ding ya ti zu kan long kim che mi se lau wi ka zu hi mi zu wi si ti mi kan long kim che rong wi kan ti le zu hi mi rau ri hi si ti mi kha a kan long kim sim du mi zu dan kan nei dan kha kan ma chiun kan nei ti nak se arbitrary ti mi chu a mi rang ta ta kha a tha chuang lo a tha lo chuang lo phalam ta ta kha a tha chuang lo a tha lo chuang lo khami kha kan ma le dan in kha kan long kim mi kha a kan kau mi si ti kha arbitrariness tong mo mo ni khami kan nei che ti kha se i phalang trong le hal kha trong le than lang trong ve kha kan nai o zet nan voi khat voi ni chu kan lung kim dan kha bang lo kan trong phang mang mia kha mo phalang nu le than lang pan o mon di phalang nu ni kha i na kan sia mi phalang nu ni khana puan kha di ro a ti khana la men di ro ti than lang pa kha jang na di lo ti ก็ดีก็ถุงขนาดนี้เลยเราใช่ไหมดีรู้ก็ดีดีก็ถุงจีกันลงกิมนั่นก็บังเราจุดเด็ดทานจางจ้องเอาจะดีที่มีเจ้าดิ่งมีเกษตรใช่ไหมทานจางพ่อจะดีที่หนูเอาจะดีเราเรียกเกษตรนั่นฝรั่งจ้องจะดีที่มีเจ้าเกี่ยจากอันมาทานจ้องจะดอกอ่อนที่ใช่ไหมดอกจะเสียเราดีร้อเกษตรฝรั่งจ้องจะดีร้อเกษตรนั่นดีเราดิ่งเลยเราใช่ไหมเอ๊ะถ้ามีเขาเจ้าเรามาขัดเต็มที่แล้วเจ้าอันลงกิมมีค่าบังวะหรอท่านจังจ้องนี่อันลงกิมมีแล้วฝรั่งจ้องอันลงกิมมีค่าบังวะหรออีคำมีค่าarbitrariness ที่มีชื่อ community ประคันนี่มีบูประคันนี่กันลงกิมจังมีค่าคำมีค่ากันจ้องจะเสกอีฝรั่งจ้องจากคำมีเสกเอาฝรั่งจ้องอัจฉริมีบอลนั่นลงอักิมจังมีค่าคำมีค่าฝรั่งจงอ่ะสิอีคำมีค่ะ arbitrariness ที่มีto be big me เลยลงทุนหัวจ้องหัวค่ะคำมีอันสีที่มีค่ะประคัดนักจุเล่อะปัญหานักจุ displacement อันที่
displacement imi chu minungi kantong kanmang te ka kan kiang kapi aum lo mi chil thu kan sia thai mi kan rel thai mi khase tumi chu atu Charles Hockney angan mi a he thu pi zade angan mi chu animal languages and human language dise ata rum rum he ma i saram pol chu cha an kiang kap e stimulus kan ti pecho an kiang kap e a chu mi ruang a an ni kha chu an zo chang mi se interaction an nei mi kha interaction an nei a jiang si an tua tool ti mi kha an kiang kap ruang a se saram pol kha ma a jiang saram ve cha kha a la ni a pu thu kha a siam thei lo kiang kapi lo mi thu ta kha yang man kha a phi ruat na kha nei la chu mi chu tu tiang kan thai mi a mo se na minung chu a tha ani thil ta kha a kan sim thai a ruat la kan ruat thai om da lo mi ta kha a kan siam kan kan sim thai a sui ko le pi kan ti chama kan bai ba la ta a le lung tu na chom da lo chu te si long long mi xin ra lại cho mình có lẽ bị à anh nuông trái nuông đinh lặng à suy ngay suy cho ấy thấy rồi chúng mà rồi cắt cho đều suy cái lung lung tàu vé xí là cho giống mình đi cái căn căn hòa mòn lầu đinh chúng mà xin thú mi chú mình đúng nị hi chú trong căn này ruộng à hi à ta nị chill ta khá căn căn ruột thấy căn xin thấy chứ lại ông đã lâu mi đặt khá căn xin thấy căn kiêng cấp thu sẽ lâu mi đặt khá à căn xin thấy mi khá à displacement à căn thì mi chú sẽ y Bertrand Russell anh thì à mathematician à mình thăng sẽ đó sẽ chú ý bài xin theo mi chú vì châu chưa thì à phim rất cầu tiên nan à phu khá ở hai u ông đã thì sẽ thấy à xin thêm lâu tiên cái chú mi chú à chấp bảo miễn sẽ cầu nan mà à chấp bảo sẽ cầu nan chú mi chú addiction, vậy thì là chú anh nị sầm tâm tâm biệt chú à anh mà anh kiêng cấp ý chí đàn à thon kha nề lin à khi anh nung miễn sẽ, cái nị miễn nung có khami lòng có sẽ lo, cái nị miễn nung chú an hàn là kha, chú là mai lâm là kan kiang kap ta kami thon za te thu kha tong in kan a sim thai mi le rel thai mi kha a kan se e kami kha a to be at me a minung tong mo mo ni kami kha anai thai e chu chu a mi rang tong ta chu mi se go a phalam ta hal kha ta kol ta a ee kami kha displacement ti mi a kan kiang long se lo kan ma kiang kap long se lo mi chil cha nin la kan ri sia thai mi kan rel thai mi kha a tong mo mo i kan nei mi kha si ji kha a kan hi na kha a ka wan sim du chu le pathum na chu creativity ti mi chu trong bậc thật là thiêm là chưa thì đồng chặt lầu in mà đồng chặt lầu in à là trong thầy thì tôi nói là Reverend Satin là những cái sự luận thom là chú à trả lại chú khá đồng chặt lầu in à real thế thì tôi giờ này cái mà trong riêng tiếng gần gì cái gì non cái lúc nào thì việc thì sẽ chú tiếng cái phần trong căn thiêm là chú khám ý đồng chặt lâu in khá căn trong thầy mì khá khám ý khá thú vị rồi mì ràng trong ta mì ràng trong là thiêm là chú mò mì ràng trong khá đồng chặt lâu in khá nè trong thầy khổ cổ trong xa chú thâu phà làm trong ta mò hào khá trong ta nè xìm đu mì nè xìm thầy lâu á đồng á xìa chú khám ý trong khá nè thiêm ngay lâu tì nạc xe ý phà làm trong nè xìm đu mì khá nà xin thấy thế gì cho khami kha phải làm trong cho nà chiêm ngay ngay thì nà sẽ gấu khami kha đồng chặt lâu in cái creativity thì mình cho trong thở cái gì vậy cho thế khami
na tong kha athar vekin kha na sim thai ru ring mi kha ase zo mi kan tong na kha yang kan bang ti le cho ofang ka ti sang bol ma ofang ti ni cho a b c d kha se kao thu chim na kha t le l le a le p kha pali kan nei te zo mi cho a tong fang en to ka cho pali long se cho te ase na yang na mang thai ti le cho ta ta na mang thai chuma ta khame t r t l a p pali kha ta na mang thai chuma la ta na mang thai chuma je le pa ta na mang thai pa kha phun ni in na mang thai te na pa le pa ti chu a mushroom mushroom an ti mi kha pa kha niam ko lo ma se ra pa kha sa te pa le na pa father kha pa okay si kami ka abuai tuk mise pa ka panin mang thai sama e a chule ta sa kan mang thai sama ti le kan na kom ni ta na mang chute chule tal sa na mang thai tal sa na mang thai tap sa na mang thai mo tap sa na mang thai pal sa na mang thai mo pat sa na mang thai lat sa na mang thai lap sa na mang thai e kami ofang pali den kha wood bia fang kha atu ka wan sia mil pa na kha hei ruk si zo ofang pali te ka se ko asinan kami na wan kom me kami bia fang pol kha na wan siam kha falam tong a kha kami kha nan lung a wan kim mi hi mi pan ni kan kom le cho hi mi sulam kan nei char pai ti nan lung kim mi kha kami ka creativity to se ko creativity ti mi cho e a to mi to tong mo mo yi a kan nei mi por kha an se e to mi creativity ya hi a to pi zat in pa ni an rot mi cho a openness ti se e openness ti mi cho tong thar he tong mo mo hi tong thar he kan siam ring ring kan du lo ta kan du lo le ta tong kha chu a thar kha a swak na ring ni se e tu mi tong thar kha chu kan tong song in ta kha a kan siam chu le mi ta ta kan thang e kan thang mi pa khat nan nan kan thang te nan ruan ma chu ka thai lo phalam tong a khimo phalam tong a hi amak zet ka ti tong ka khai ding ti chu phalam tong a chu ding le lai kha kha mi ka roi men ni se ma chom ka tin nan nan ti bagan I'll go to school this go set mi rang nong kas kan ban let men ni se ti ti chom ka kai ding nan ti sinan nan tum nan kai lo ki chom a high school nan ba tum chom nan tum ma ngai chu sok ro ri sin nan kai sok chu ka tum kai da se lo chom chom ka kai nan ti ki nan tum chu cho là cho cả trung nên tiền tiền nên mặc cải cho đi chứ dùng cả cái thì cái chỗ đi cầu mọi người chứ dùng đến cả trung nên là tiền là giả cả đi theo tao thế cho mấy cho nên luôn đảm bảo có thể đó riêng luôn là sẽ phải tiền nên luôn นั่นตุ้มตุ้มนั่นไก่ตุ้มอ๋อสิเสียเสียเสียที่เราดิเสียเดียวก่อนจ้องเสียก่อนจ้องตาให้จ้องข้าศึกเขาจะมองจ้องให้ลายมีจ้องกันไก่ได้หรือจะได้กันปีละกันปูก็จ้องกันไก่อันนี้จู้กันนี่ลายมีจู้จ้องที่มีข้ากันหนุนอะข้ากันเสียรอจะมองลายมีกันปีละกันปูปลอกค่ะ กันหนุนผ่านค่ะกองกันไก่ขมิ้นค่ะกันเสียรอรังเต่าตาค่ะนี่จะรังสื่อนั้นเรียดเหมือนสมองจะแล้วเสียเทียมอันจูนมีค่ะอันหนุนหน้าค่ะอันเสียกันปีละกันปูปลอกค่ะจุดินอันเทียมอีขมิ้นค่ะเสียนักเสวกเอาสมองกองไก่ลองค่ะเสียมนักเสวกเอาแต่อันหนุนหน้าค่ะอันจูนมีค่ะกันอันเสียเรียนเทียมเขาเองขมิ้นตาค่ะกันปีละกันปูปลอกนี่ค่ะนักฝังมีค่ะเสร็จ เอ๊ะเสียบยากเสียมีค่ะมาเสร็จกองไก่ที่มีจู่โกลโพลิจ้องเจ็ดเด้
อีมีข้าศึกเอากลัวพวกตาขี้ฝรั่งมินขี้ตั้งอันจุ่มเลยตาขี้จ้องเจดเด่นที่เด็กเขาเด้งจ้องสิ้นเดียดที่จันตะกายไปซะเจ้าข้าโกลปอลตาข้าอาสุลลัมข้าอาสุอันตรองอันเบี้ยฟังข้ากันลากเราเจ็ดเลสซีนข้ากันลากเรานั้นข้ามีข้ากันโอนข้ากันหมาเบี้ยฟังเห็นข้าข้ามีข้ากันฝังโกลด่านข้ากันสองทุกรอบข้ามีข้าลงเวทกันเด็ดๆมีรังต้อนเจอโกลปอลตากันหลังมีเสอีมีรังข้ามีตาต่างค่ะอาชาตาฉากเอาเสียจังไทยต่อข้าจูมาตาข้าจูถามว่าสิตอกไทยข้าจูสินั้นมีรังต้องหีมีรังท่องนี้ 60% หีมีตาเสียอันมาแองโกลแซกซ์นโพลตาสิหรอแองโกลแซกซ์นโพลจูอาจูคีนอร์เดนNorthern southern German kin Germany from Ken Nakras come on England and not right kami anglo saxon pol kha anma antong ngai ngai kha chu atam lo atuan mang mi mirang tong ni 60% hi friends asilo le latin asilo le scandinavian pol i tan thang ni anma tai achang chi mi se e kami kha กันทางเจ้าข้าจูกันมาตาค่ะชาเต็มค่ะจังเจ้าตาค่ะทุกปีเสร็จฟลามจงอินโกลจงกันทางแล้วจูโกลจงอภิษฎินขันฝังดิ้งเสนอหรอฟลามจงอัดชัวกันค่ะกันฝังดิ้งสามีป่วยข้าจูสามีป่วยเนี่ยที่แล้วจูข้ามีจูโกลจงจะมั่งสามีป่วยเนี่ยที่เด็กจะไม่ป่วยค่ะอาชาเจ็ดจิตเฮาจู่หลายจ้องเตะค่ะถัดส่วนหม้อกันฝังดิ้งกันชาเจ็ดฉะนั้นมีแต่กันฝังหล่อๆค่ะจู่กันมาหลายด่านตักเต้นค่ะเสียรุ่นนี้ชิมชาวเอามาเลยว่าจู่ประคับไปอินสิมิเสียขมิ้นอาจารย์มาเปรูหน่อยทีเขาเด็กขมิ้นเรามาเปรูก็ทีคำนี้ค่ะตู้ถัดสวกกันตีมีค่ะกันจ้องถัดบอลค่ะมีตากันหลังมีนค่ะมีตากันหลังมีนค่ะถัดตั้มปีค่ะรักสวกจะเละกันมาหนีจ่าค่ะถัดกันสวกมีมเบคือมีจนกันมาตาถึงค่ะหมอยเสร็จค่ะนุ่มฟลามจ้องสายจูฟลามสิเหล่ามีนี่กันฝั่งเทียมเหล่ามีฮีตั้มเจ็ดอติเจนโตที่แบบคือมีรังพอลนี่เล็ดแต่เราเสียหลานเล็ดไทยบอกเราดึงกันทีอติเชียชีให้ดีครับข้าแบบบอกค่ะเว้ยหล่อกันมีปอร์ฮามอ่ะกันฝั่งเชลเวกันโนปีนี่ข้าแบบกันฝั่งดาวเราทียังเต็นซาฮาวนั่นสิเหล่ามอกันทีเราเขาก็เข้าไปค่ะอันเทียมเดี๋ยวอันมังไงกันแบบฝรั่งมาจากกันเต้ก็มีค่ะมวยจะเล่นกันมังอีอะไรอะไรอย่างปอนี่ค่ะอีข้าไม่แยกปอนจากค่ะตู้ฮีใกล้มาคุ้มด่านะกันมีเน่าปอนี้จู่อันมังเทียมตุกนอนหรออันเท่าวีวอลข้าตุกมวยมีมั่งอันซิมเวเดนข้าข้ามีปากค่ะเท้าหมอเท้าเราจากกันนะไทยจู่อยากนอนตุ๊ดนอนสิเด็กไม่มีค่ะยังเต็มในบางสิ่งที่เสียรุ่นติมูดมีเชียร์เตะสังเตะตอนเชียงทีเชียงทีค่ะข้ามีอาชีพแก่มาค่ะอุปมากล่าวเสียงเชียงเชียร์เราจะทั้งขันกันนู่ค่ะรวบซีเรโรกติสักขัดสงกับยักษ์ไทยละวะติเชื่อเราจะทังซะสิไงสิอีกคำนี้บอกว่าเราเสร็จอีปามไม่เสร็จ
ให้มันยาติแล้วเจ้าข้าแวกอโมยมีจงอันไหนมีขนาดเสร็จอีข้ามีอันไหนตู้นี่นั้นเราเดาแล้วเจ้าเราเสกอุ้มอันนั้นบอกกันเทียมเราเจ้าอีข้ามีค่ะจะมีจู่กันไหนมีจ่าค่ะกันเราแต่เราเดงเงจะเลยอัทธรกันลากแล้วจ่าค่ะกันหมาจ้องแวกเห็นค่ะกันฝั่งเดงมีจ่าค่ะทุพีเจมีจ่าค่ะทางเราไทยหรอกดูสนามอ่ะคอมพิวเตอร์จ่าให้คอมพิวเตอร์จ่าให้หาข้อบอลนี่อันเล็ดที่อันเล็ดมีค่ะอันเล็ดตู้นี่จ่าค่ะเสียงเสียไทยนั่นแหละจะเรียนเทียมเสกที่ห้องก็ใช่มั้งเนี่ยจะเรียนเทียมเสกที่จะคอมพิวเตอร์สีละสีก็เราการพิมพ์นั่นแหละมีเจ้าเองค่ะพอลชอบไหนนักดีเวนพอลชอบเสกอ๋อสิ่งไหนที่เสกคอมพิวคอลพอลชวนเลียตัวกันมาจะเล่อันนี้นะจู recursion นี่ recursion ที่มีจู่เบียฟังเบียประคตกันไหนมีอะไรข้ามีเบียประคตต่างด้านอินค่าอดังค่าในสิ่งเร็วไทยมีค่า recursion นี่สิ่งที่มีจู่โจ้ที่มีจู่ประคตสิ่งเก่าเช่นกับโจ้ในที่เลือกนั่งมันในเตลเจ้ากับป้าโจ้ในที่เลือกในป้าเตลเจ้านั่งมันในเตลเจ้าจะมั้งจะเลยนั่นเราไอ้ตู้กับป้าโจทีละจู่ชั่วเลยคือการวิบากสุดที่ข้ามีค่ะ recursion ที่มีจู่เสร็จต้องมัวมัวค่ะข้ามีค่ะขัดินอาการไทยมีค่ะเสร็จข้ามีค่ะเลยลงทุนอีต้องมัวมัวนี่ค่ะอันไหนเฉยมีเสร็จอีตู้นักเสร็จชั่วเลยอัปปลีนักจู่duality and the duality ti mi chu tong wa wa ni hi ofang ti mi sang ti mi hi kan nai che te sang ti mi kan nai che chim du mi chu ofang sang hi kan du mi hi kan chua thai mi mo mai kan pang the la mi dung ke a tong wa wa ni mo a mi rang pol ni hi aเขาฟังประคัตอันไหนมีเจ้า NGO ฮิสเบตเต้ลายจองงี้หมุนกันที่มีคิมองเสร็จอันนี้เจ้าเขามี NG ค่ะอันฝั่งที่กะword อีดองนักลำลองกันฝั่งที่เรามอง word final ลองI sing a song อันที่สุดเต้ I sing a song ก็เจ้า NG song เต้ค่ะดองนักลำค่ะมีสุดเต้ sing อัดละ song อัดละทกละมันเนียนไหนเราทกละมันไหนเราจุดที่ก็งิสที่ส่วนไหนเท่าล่ะอันนี้จะใช่หรือไม่งุนจานไหนเท่าล่ะงุนรวยที่ส่วนนี้จะเอ็นกันนั่นที่มันอันไหนเราจะได้ word อีทอกอาค่ะเบี้ยฟังเบี้ยอีทอกอาค่ะอันนี้NG กันไหนเท่าล่ะจุดก็องุ่นรวยกันเหล่าวิถ้ามีกันเก่าวิมิสเตอร์แอนกัน come to the conference จะไปมากระซิบไปหมอแอนกันจะแอนที่ด่าฟอนแล้วทีอีถ้ามีกันไหนมีสร้างปอลคะอาม่าลองก็สุดแล้วมันไหนเท่หรอถ้ามีกันดูอะไรที่กันที่มีจะเสียอาติมีลองเข้าสุลละมันไหนเที่ยวพีติมีลองตาเข้าสุลละมันไหนเที่ยวฉะนั้นข้ามีสุลละอันไหนเรามีทิลปอลกันกบติกะข้ามีข้าสุลละอันไหนมีเบี้ยฟังอันรักจังข้ามีข้าดูอะไรดีกันติมีจะสิข้ามีโอฟังกันไหนมีปอลข้ากันสวะไทยมีหมอข้ากันฟังหรอจะร้องอ่ะมีรางเงินฝั่งมีค่ากันหนีกันไทยกันฝั่งเรามีมเก่าจะเลยลายจ้องเงินกันฝั่งมีค่ามีรางเงินฝั่งเรามีค่าอุ้มเวสินานข้ามีค่าข้ามีสองปอลค่ากันไหนมีปอลค่าสุดลำอันไหนเรามีออกฟังปอลค่าสุดลำไหนจะดินกันก้มมีค่าดัวละดีที่มีจะเสร็จจะมีจะจ้องหัวหัวอันเสร็จอาตู้กันเรียลมีปอลเลยกันมาฝรั่งจ้องลองกันเสร็จหรอหันข้าจ้องลองเสร็จหรอ
ต้องอับังมีหัวหวยอันตัวเจียวมีอันไหนเจียวมีเกษตรอันไหนดานลองค่ะอับังวะหลงจีข้ามีอับังวะหลงมีค่ะกันบังวะหลงนะจะเสร็จจึงเลยอับปังอ่านนะจู grammatical ที่ยันตีข้ามีจู ฟังเสร็จก็กาแฟดิ่งที่จะฟาร์มจ้องหวังมีที่จะกันเทเช่กาดิ่งเฟที่จะกันเทเหล่าดิ่งกาอีเจนร้างก็สิเจนร้างนุ่มปังมาเงินนุ่มเหล่าเลือดจะฉ่ำเจนร้างทุกคนเลยตาดิ่งเจนร้างป้อนที่จะมีกันขวบมีจะกับผิวจะชื่นชมความรำเท่าสวกกันสิอันที่อีรำเท่าขี้เหล่าจะมีขี้เหล่าอันที่อาเฟ่เหล่าดิ่งอาเฟ่เหล่าช่างดิ่งอ๋อบาสกาอาเฟ่เหล่าช่างดิ่งทีละจู่อาเฟ่เหล่าหม้ออาเฟ่เหล่าไหลอันที่อาเฟ่เหล่าไหลอันที่อาเฟ่ดิ่งมาเฟ่เราดิ่งก็หันกระบอกจนกันเสียงเราใช่ไหมอาเฟ่เราไล่จ้ะเราคัดที่สุดละที่ออฟฟาร์มจ้องว่าเราจ้ะอาเฟ่เราทั้งนั้นขี่เฟ่จ้างออกดีกันสิจ้ะมั้งถ้ามีคำหนักบ่อยสุดนั่นอาร์ทีซีอาเฟ่เราไล่ดีอย่างเช่นอ๋ออาเฟ่นี่กันหลับปากกันยินเรื่อยๆอาเฟ่เราดิ่งกันดีเฟ่สั่งจ้ะอันมาร้องสิจ้ะก็มีอาเฟ่เราไล่ที่เจ้าหาข้าตรงอ่ะเจ้าอาเฟ่รีเราดิ้งเดียกันรัวมาข้าเจ้าอันเสียงว่าตกเอสินานหาข้าตรงข้ามีข้ากันมาตรงแวกเห็นมีกรามาเดี๋ยวกันเดี๋ยวไปเจ้าเต้มีดังกรามาขั้นมากรามาแวกเห็นข้ากันวันรัวติกาข้าเจ้าบุยไทยสักเสียชั่วมากรามาทีมีจู่ข้ามีบุยข้ามีจะฟังบอลหม้อวัดบอลข้าเจียงจินสุลัมกันในแต่ละครั้งที่มีบอลค่ะทุกพิเศษจุเมียอุ้มมีประคจุยังแวกจะฟังบอลจ่าเฮกันมังที่มีจ่าค่ะกันลุงกิมจางมีบอลคมฟรามจ้องนี่มีรังนี่สิมันหาจะดีทุยเตะที่คือขลุยเตะอันที่จะมองทุยจนที่ใช่หรอก็จะขลุยเตะส่วนนั่นเสียงวอนูจากที่เกลี้ยงจีนอ่ะที่โอ้ยที่มีจะฟารามจ้องอาทิตย์เราหล่อๆเดียวKHL ค่ะจะฟารามจ้องอาอมหลงsorry สิ THL กันบังเต้ทุยเตสิกีครุยเตสิหลับไอ้คำนี้จากกรามาสงอาเจลเวยังแบบจ้องฟังกันบังที่มีค่ะกันไหนมีกันมังมีดิกเซดินกันมีค่ะคามีค่ะกรามาร์ซงีอัตเลมีค่ะเสบและที่มีเซนเชนส์กันรวดดันสายฮีกะเล้าเกาที่สุกะเล้าเกา I call you ที่สุสมองกะเล้ากะเกาเราที่สุ I do not call him ที่สุดเกากะเล้าที่สุเอาเราคุ้มใจเราใช่ไหมฝรั่งจ้องอ่ะจะเลยอย่างร้อนขึ้นนั่นเทไปมันก็เทเราหาท่านอยากกินอย่างร้อนนั่นนุ่มฟลามอีนู่นท่อนคือร้อนเปลี่ยนสีฟลามนู่นนี่ค่ะร้อนป่าเราฮิลามะกะเล้าเกาอ่ะจีอันนี้นี่ค่ะจะเตรียมรถก็เทเรากะเล้าเวเกาจีก็เท่ากะเล้าเกาที่เจ้าอย่างร้อนจ้าเจ้าก็เท่าเราที่ที่ I'm finished ที่นั่นสิอย่างร้อนจ้ามาหม้อคำนี้ก็ฟลามนู่นนี่ก็กะเล้าเกาที่มีก็สิไงเท่าง่ายๆสิที่จะรู้ว่าค่ะนี่นี่ก็จะกะเท่าเวเศร้าขอดีก็สิบด้วยกะเล้าเวเกาที่จู่ๆจ้องจู่ด่านข้าก็มี word ball เบี้ยฟัง ball กันเรียดสางด่านค่ะโอ้ไม่ก็มีกันเรียดสางมีค่ะสุลัมกันในแต่ละด่านสาขาอุ้มจู่มีก็ standardization ที่มีจู่สิ่งเก่าตักๆทีละจู่ก็มีก็เจียงจินเจียงมีสีอัฐาบิกเจียงมีสีกันลงกิมบิกเจียงตีกัน
จะฟังประคัดและประคัดกันก้มติกะยังมีสิสุลลัมกันในแต่เมียฮีคืออาชาบิดดิ้งที่มีค่ะstandardization ปอลิค่ะอันรวดีอันสิมิจุสิอีเซลอันแรกขัดปอลจูก็เขาก็เล่าต่อจู grammatical เซลล์มาฟลามจงอ่ะอุ้มเราอุ้มเที่ยวมาเขาก็เล่าจู อุ้มเที่ยวเดียวยังตีรวดเลยจำเที่ยวเดียวอุ้มเที่ยวมิสิอีคำอีค่ะgrammar ที่มิจุสิเขาอีคำอีค่ะจงหัวมวนี้กันไหนเที่ยวกันไหนเช่มีรังต้องจ่าชุดเท่าเท่าเจ้มีรังต้องจ่าชุดเท่าเท่าหลายต้องจ่าชุดเท่าเท่าฝรั่งจ่าชุดเท่ากว่าต้องจ่าชุดเท่าเท่าสิอีกคำอีกค่ะgrammaticality ที่มีจู่สุลัมในเซตอินคำอีกฟังปอลค่ะ word ปอลค่ะกันเรดหลังนี่คำอีกสุลัมกันไหนแต่มีค่ะย่างถึงกันเรดดิ้งที่มีค่ะทุบีเซตมีค่ะสิจุเล่อปรุกนักจุcultural transmission อันที่ซิมดูมิจุต้องจุกันปีปูอินเรามีเสกันต้องให้ฝรั่งต้องเนี่ยที่มีนับปีและนับปูอันนับต้องร้องอ่ะเสนับปีและนับปูอันนับฝรั่งต้องอันเทียมจุอันปีและนับปูอันนู่นและปานฝรั่งต้องอันเราร้องอ่ะเสฟลามจ้องฮิอันเล่าเราเราและจูอันเรานั่งมานี่จ้านาฟ้าและคันนาเราเราและจูคำมีฟลามจ้องขาเท่าเองอีจูคำมีขาจ้องนี้กันไหนมีชิลประคันสิเองเราสิคำมีเราข้านาบังเราและจูอันเราใช่เขาเราสุ่มโต้ยนาวัดเราใช่และจูคำมีจูอันเราไหมอีคำมีขาเมนุงอเมริกาจะฮีจ้องหัวฮีมีนุ่งตั้มสอนที่จะอันสับกูเรียนพอจากฮีเจเนเรชันปรุกเจเนเรชันปลีอันนุ่มหัวจะตั้มสอนก็จะอันจ้องขาอันเทียมนอนหลับอีหลายมีจะเจเนเรชันประคัดกันแข่งขันอะไรเหรอหลายจ้องก็เทียมเราที่วอร์จิตมีใจกับมุ่งป่าให้ฉันเห็นนะข้าก็ถ่ายบักเหล่าลายจ้องเทียมเหล่าเขาม่ออาเทียมจากข้าก็ฉันเห็นตกเหล่านั้นกับเทียมเหล่าจีก็วอร์เทียมจอดดิ้งจุ๊ดเสียเหล่าก็ดีอีกันมังเหล่าเสียจู่กันจ้องจู่อาเจ็ดวีบอกเสียก่อนจ้องจีมีจู่จู่มีลองลองเสียจ้องจู่นับมังอาจู่คำมีคันอาเทียมวีบอกนับมังวีบอกอีนับมังเหล่าเสียจู่อาเหล่าวีบอกอีคำมีค่ะคำมีเราค่ะนั่งหังจูกันหังจูส่งร้อยนรวดเสียจูคำมีกันนั่งหังสกาวตัวนายเสียสตินลนี่ค่ะสตินลที่ยังอันเราสิมอันละยังรู้อันเราเปียกสเปรย์เสียปะสามหัวค่ะอันละเทตินักมือสเปรย์สาคาบเสร็จมีสิ่งที่เราเรียกตัวเขาค่ะสติลล์ที่จะสาคาบรังคาบเรียกคือเจ้อ๋อสุยเหยียนคาบผมเป็นไรตั้งใช่อีคำมี culture transmission ค่ะคำมีเราค่ะฝรั่งจ้องกันเทียมมีกันปีและกันปูกันนู่นและกันป่านินแปลกมีสีคำมีค่ะกันไหมกันแปลกเวเหล่ากันเราเวเราเสียจะฝรั่งจ้องจะฉีเสก่อนอีอเมริกาคำมีค่ะอบุยคืออเมริการามีหัวมวยอันต้องมีสิ three generation rules อันที่กันไหมสู้ first generation กันเสียสมอกาฟานุยอาฟาปายอาปาอาฟาปาชินะค่ะจะหลายจ้องค่ะจะอมเหล่าจบอาทิมมีการมัลเตติกาอันสิมึงมีสิอาเซนันเสียงร้องอ่ะอาเซไทยเราดิ่งมีนั่งให้อันสิร้องกันมาขันสิเบคาจูเราใช่ไหมจะร้องอ่ะกันไหมกันฟ้าเลยค่ะขามีจงกันเราอาเสียจูอันไหมอันเราเวเสียจูกันจงค่ะนงสกุลอีขามีค่ะเราเสียที่มีค่ะมีนงจงหม่องอันเนทีฟอเมริกันพูดจาฮีอันจ้องฮี
TV บอกเลยน้องตั้มพี่เชโรกีที่แบบบอลอันมาฮีนายอุ้มมีบอลที่อันทีวีบอกอีอันเราอ่ะมีรางเงินชิลอีกันนี่จ่ายให้ขามีเราส่งร้อยเสร็จกันในมีหอยไรเจนอมอยมีกันจ้องคากันฟ้าและกันเราเราก็เสียจูทีวีเขาดิ้งก็จูกันมาปาราคาคัดสันมีสิอีคามีคัก culture transmission คามีจะจ้องหัวหมอกค่ะอันเสบอีจ้องที่มีลาตินตาฮิลาตินตาจูอารักจักเซ็ตมีนสิจ๊ะมั้งโรมันเอ็มไพร์โรรีอีกลุ่มจะถุ่มซุ้งเลยลุ่มตุนอุกนาค่ะมังมีสิสินันอาทีเก่าคามีค่ะจ้องฮิกันเรานอนเราเสียจูอาทีที่ค่ะจูมีจูปรุกอันสิมีจูสิอีจ้องให้เสียงสิ่งกันฟังดีฮีปฐุมมินอินสิมเทวีประคัดให้จู spoken กันสิมมีให้สิอีจ้างงานฮีอะไรทุกรีล่ะจ้างกันงานมีจู Bible Hebrew จานอันงานง่ายง่ายมีจู่กลุ่มท้องถุ่ม3,000 years strong หรอสิสมองอีจ้องกันเทียมนักจู่จะอะไรจะทำสิอีจะละลายมีจ่าค่ะจากันงานนักจนนายที่ลองเสร็จอีสปูกันที่เรียนกันดับฟังนี่สิจุเล่งานนักที่region form นี่สิจุเล่ sign จ่ายที่จ้องเสร็จอีกุฏิ sign language มังมีขึ้นมา sign language ที่อันสิมดูมีหัวหมอกที่อันสิมเช็ดให้เว่ยคำนี้คือจ้องเสร็จมีนุ่งมีกันจ้องที่sign language ประคัดอาเซเบะทั้ง sign ไทยนี่คือเด็ดอี standardization ที่มีให้จู region ให้ standardization กันตัวมีให้นักต้องมี standardization ตัวหักตุกฉะนั้นนักงานมี standardization ตัวมีจู้เสียเอเชียรุ่นนี้ตั้มปีเอ็นเซอร์ดิ้งยังซิ standardize กันตัวดิ้งที่มีค่ะทุเรียลต่างเรียลต่างดิ้งนั่นมาฟลามละหมาให้สกูฟลามคอตีคอยตะกามอร้อนในอีเจ้าหมอที่มีฮานุมาจิฉะนั้นอันงานนะก็คือในอีเจ้าหมอที่ข้างงานคาชาเขาเด็ดในอีเจ้าหมอที่อาจจะอีร้องข้างหนังงานดิ้งสมองข้ามีก็จะตรงข้าศึกฉะนั้นเซนเดอร์ไดส์เนี่ยตัวดูมีอาจจะอีข้างหนังงานเขาดิ้งคำมีค่ะในเสียงติ๊กแล้วก็จะอีค่ะในงานเล่นหลักค่ะคดีเซนเดอร์ไดซ์เช่นจุคำมีค่ะสิต้องอบังเล่มอบังเล่มเรามีบอลค่ะในงานมีอะค่ะจุบังเรบินงานต่างเสล่ะที่มีค่ะเซนเดอร์ไดซ์เช่นนี้เฟปีมีจุสิอีอันมาที่น่าอเมริกันพอลสายให้นั่นไทยเขาดึงเงี้ยอันจ้องเฮียบังเอาเราม้าบังเอาเราไดลักษณ์ในเจียวไดลักษณ์ที่มีโจกันนิลิงควิสติกเรามีไดลักษณ์ที่กันบังติกาเฮอันมาและอันมาคืออันเบียกไทยมีข้าเสียสินดูมีโจฟลามไดลักษณ์กันทีละโจมาเตนันดังว่ามีพอลค่ะคือเบียเลตสักจุลเราเองค่ะนั่นฝั่งไทยมีปอลค่ะไดลักซ์ที่ลิงควิสติกปอลมีมองกันฝั่งมีสิอีซาวเดนไดลักอ่ะคืออันนี้จะtime ที่มีคืออันนี้จะ time อันเดียซาวเดนปอลนี่คือจอร์เจียร้องคืออันมีราปอลเกี่ยวกับสุดละนะเด้ว่า time is it อันเดีย time อันเดียละดิปตงที่มีคืออันไหนละคือมีซาวเดนปอลค่ะดิปตงค่ะมนุษย์ตงอันสวัสดิ์ดิปตงค่ะว่า time is it อันเดียจะเล่พินและเพนติดใจเหรอคำนี้จากค่ะอันรอยอกพินที่มีจู่นีเดอร์มั้งคือพินเด็กคือเพนที่มีจู่จานงานหนักเด็กคำนี้เป็นนี่จากค่ะเพนอันที่เว่ยอ๋อใช่หรอพินอันที่เว่ยเพนขั้นไหนหรออาศัยนั้นอันงานอ่ะค่ะจู่อันเสียงดูมีค่ะอันเสียงดูมีค่ะเพนอันงานเลยจู่จังงานดิ้งมีหนังงานนะเสียจู่คำมีกับเพนคันมั้งจู่เลยอาศัยอันสีมาก็จู่พินเว่ยเสียคำมีกับ give me your pin มั้งที่คำมีกับสิเก่าอีชิมดูมีจู่
อันงานเมียขจุอันบังอ๋อเสียอันสินเมียขจุอันบังอ๋อหรอคำมีคาไดเล็กซ์ที่มีคืออุ้มดานจุสิอีคำมีจังหวะงอนี่คาไดเล็กซ์กันเนี่ยเจ้าเสียทีละจุข้อขัดละข้อขัดละขั้นจังดานคาบังอ๋อเจียวหรอใช่ไหมอีคำมีบังอ๋อเจียวหรอที่ก้าคำมีคาstandardization ที่มีจุคำมีกันงานมีคาเจียงตินกันสาเทกันลงกิมเดียวมีค่ะเจียงตินกันรวดหลังดิ่งกันงานหลังดิ่งที่มีค่ะstandardization ที่มีทุบีบีแกนรวดถึงเรื่องนี้จะเสร็จอีทุมีจุตัวนี้ใครก็สิมไทยมีจุเวลสิ่งนี้ไทยซูนฮีต้องประคัดกันไทยเลยให้เจียงสิกันไทยง่ายให้ที่มีกันรวดหลังนี่จะมีจูฝรั่งจงค่ะกันฝั่งเกาหลีนี่คามิคาไทยสุนาฮีอันดวงต่างเรดดิ้งตูฮีมินิปะทาจานกันไหนไรมินิปะทาสมัยฮีที่สุดดิ้งมีหมอลุงคิมเดียวเรามีหมอยังหมอฟังสิแล้วสิ่งก็เรามาเสร็จแล้วมีกันไหนประคัดครับมั้งมินิปะทาสมัยฮีอันนี้ค่ะชุดติงมีคุณปังเลยนั่นมาจากสิค่ะงั้นตัดสินสุดแล้วมั้งสุดแล้วเสียงตอกหายกันเสียงตอกหายเสียงไปสอบประคัตครับเสียงไม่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 arbitrary nestity มาค่ะใช่ใช่ใช่ข้ามีทอดไปบาราขันลุงกิมตางมีต้องกันผังมีกันกิจกรรมค่ะข้ามีทอดไปบารินปฏิเทศุดกระดุมิจุกันลุงกิมตางมีอ่างต่างกิจกรรมโซเทมโซเทมด้วยเช่นกันลุงกิมตางมีจะฟังกิจกรรมโซเทมที่กระโดดจุดมิจุตัดชิมนักรอนสิมดึงเงี้ยกันลุกละมาขันสองกว่าเลยกลุ่มท้องนี่ขันแต่ว่าขันบุกับจีเล่ปอลเลียนนักโปรฟล็อกมีคำว่าโอกันทีมีอายะคันจะเปลี่ยวประคันล็อกงานดิ่งโอติดกันเสียดิ่งเจคันอันดับโปรฟล็อกมีค่ากันลุงกิมเทสเซล่ะหลายมีโปลินอันดิกมีสกาวมอตีเล็กค่ะตาทิมนาการันเรดูประคันอปันีนาคาจ้องตีล็อกสระตูอุยกันทีมีค่ากันลุงกิมเทสว่าอุยกันตีเล็กกันเสียงกันตีเล็กคันอันงานนั้นคันอุยกันทีมีค่ะจ้องฟังจะฟังดังก้มินเตกันลงจุดกลางนิ่งเสบังตาสละตุยกันเวรเรามีง่ายๆแต่กันเตะเอาเลยออกกันทีมีตาขมีขันตั้มเปียชิงจบปอลก้มกันทีมีขาเกอเอาเอ็มเอ็นกันลงจุดกลางเสียเลยอันที่เก้าหม้อเกอเอ็มเอ็มเอ็มเลยอันที่เก้าหม้อเดียวกับเอโลบังตาสละตาชิมหน้าขาหม้อมีตั้มเดวีขัดติดกันเฟดดิ้งกันทีมีขาที่มีอาร์บิเทรียรีเนสทีมีขาแต่โซเทมอทีมีเตะขับปฏิเตะกับเราสุดโตกันเฟียงกันทุสุบีเฟียงเทมอเฟียงเก้านั่งมาอีกค่ะฝรั่งต้องให้มาหน้าเนี่ยเทียมเดี๋ยวอีมั้งเทียมเดี๋ยวอีพุ่นลี่อ่องนี่ต่างพุ่นแรกป้าทุสุดแรกคาสิ่งเงินเดี๋ยวนั่นสิอีฝรั่งต้องอีนั่นทุกิมนั่นลุงกิมมีมั้งนั่นลุงกิมมีครับstandardization ครับมันเฟต้าสิละมั้ง standardization ฮิท้ายสุดนะจากการเรียนเลดิ้งเองทุกปีจะที่วัดมีจู standardization อ่ะจู่การอ้วกมีสิ่งค่ะทุกปีจะมีนุ่งการอ้วกเรามีจ้องการผังเล่มเราจะเต้นาฮับบอกที่เจียงร่องอ่ะมีรังจ้องหลายจ้องอ่ะมีรังจ้องทีมีรังจ้องอ้วกเดี๋ยวจู่
อันมาอันรำนี่จากคันไม่รำจองก็เอาอวดปีใช่ไหมจิติกากันอวดมีไบเบิลมั้งดิกซ์เนอรี่มั้งคันมีกันบางมีนี่ค่ะคีไม่รำจองก็เป็นบางอินฟลูเอนซ์อินตัวดันคัตทูปีเซ็ตจิติกาตู all the oka boy hate se la te ho na ngen jun kami ka kai tan rak sun dai hi mi ja tin na ruan ti hi mi chu tong thu se lo so kho kai ro da ji mi chu politics se le lo ngo ka ti e chu tin kai chu ka sim e ja tin la chu all the au na mang ruang a kha na tong kha a boy ngai ngai lo na sim du mi kha na lo ma piang na lo fiang thau thau ko เอาหน้ามังเลตาค่ะเสียงเขาเอาหน้ามังเลตาเสียงเขาอาศัยนั้นอาศัยยังให้กันมังชุ่มชื่นดิ่งตีนรกลุดปีปังอาศัยเลจูขามีขจูเจ้ามังมีขันนัดดูเราร้องอาศัยไปจีตาค่ะอรักลุดเวมอสเตนเดไดซิสันกับตัวตุ่มช่างสุดที่เอกย์มาตาหินนั้นอวดเดี๋ยวดิ่งสิติมีข้าวเวช่างสมองอีจุดินจุกเอกรวดดานาเซอีจุดจุร้องสเตนเดไดเซชันกันเตียเสียจูอันลายมินิกันทุกปีจะได้กันรวดมีจูไบเบิลค่ะเซอีไบเบิลล่ะฮีเสียงตินอันฟังอ๋อที่มีค่ะทุกปีจะติ่งจากรวดไบเบิลอีเสียงที่จูลายมินิตั้งปีค่ะดังจานนะกันค่ะไบเบิลค่ะจูกันเชียร์จะเจอไบเบิลค่ะจูกี่ข้อเดียร์จะกันเชียร์ข้อเปียข้อบุญจะกี่ปากกันเชียร์อีไบเบิลอีอันฟังดันค่ะค่ะมีค่ะทุกปีง่ายๆดิ้งจะเสียกระดับมากระดับมีอะมั่งยันตีเลยทุกคนเสียแบงค์ครับลุงกิมตังมีสิทธิ์กับครับกันอวดมีจากคาเซเวตุลกันอวดตังมีจากคาเซเวตุลมีนี่ประคัดกันอวดตังมีเลยลุงกิมตังมีกี่เชลโจจุดินต้องค่าอเมียแต่บอกจุดินกาแฟเสลมเราต้องจูอังานมีค่าขันตำเลมเราใกล้ใจฝรั่งจ้องจ้ากังานด่าเราฝรั่งจ้องจ้างานมีปวดคันุมีรังจ้องสามจุดเท่าเท่าโซค่ะมีรังจ้อง standardization influence ทุกปอดมีรังจ้าอังานมีปวดคันเสคามีจ้าอังานมีบอลค่ะนี่ค่ะคามีการถ่วยสกอบจุดร่วงอ่ะเรฟเรนดัมกันโหวตดิ่งนี้โอ้กันดูละโอ้กันดูจะกันโหวตเหมือนดิ่งเรฟเรนดัมเห็นมั้งอาศัยนั้นอาเฟจองหลับดิ่งอาเฟดิ่งมีจุเจ้านี่ตั้มเสร็จอังานนี่คามีอังานมีค่ะเจ้านี่อ่ะฟังคามีค่ะสิคิรังเสร็จอาเฟมีค่ะสลับดูสะเอ็นมอดูสะนั่นที่เรียกเขาลงมาดูสะเต้นดูนัวมเต้นเฟมีกษัตริย์เอคามีค่ะคามีจังงานโปลนี่อินชิลเวรันค่ะคามีค่ะเต้นเฟก็จังงานเหล่าป้านี่ค่ะอีตินอาณาสินสนิทกันจะไปเสด็จเอ็นอธิษฐานรุ่มๆหรอไบเบิลจากข้าเจ้าสารไรกลุ่มให้งานไรใช่ไหมไบเบิลสาธิตงานนี่งาค่ะไรกลุ่มให้งานมันเหล่าโซก่อนตัวเริ่มตัวเสียบยังนิดละค่ะทาร์งานหลายชุดเองอีชุดที่กับชุดที่กับอีกชุดของผู้ดันสิอีกอาจารย์นะเจมส์ขอลงอ้อย